ސިފައިންގެ ހިންގުން ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ބޭނުންވާ ތަފާތު އެތައް ކްރިއޭޓިވް އުފެއްދުންތަކެއް މިއަދު އަޅުގަނޑުމެން މިވަނީ ފެނިގެން ގޮއްސަ. އެގޮތުން މިއަދު އިފްތިތާޙު ކުރެވިގެން ދިޔަ އެމްއެންޑީއެފް ލޮޖިސްޓިކް ޑޮކްޓްރީން، ފިކްސްޑް އެސެޓް މެނޭޖްމަންޓް އެޕްލިކޭޝަން، އެޗްއާރް އިންފޮމޭޝަން ސިސްޓަމް އަދި ރައިފަލް ފަޔަރިން ސިމިއުލޭޓަ ސިސްޓަމް އަޅުގަނޑު ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން. އާދެ، މިއީ ސިފައިންނަށް ލިބިފައިވާ އިލްމާ ހުނަރާ ތަޖުރިބާ ބޭނުންކޮށްގެން އުފައްދާފައިވާ ފުރިހަމަ އަމިއްލަ އުފެއްދުމެއް.